హాయ్ ఫ్రెండ్స్, డాగ్స్ ని లేదా మీ పెట్స్ ని యూట్యూబ్ లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్ కి వీడియో పంపించండి. అలాగే ఇంకా మన ఛానల్ ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. అలాగే మీలో ఎవరికైనా బ్లూటూత్ ఇయర్ ఫోన్స్, మొబైల్ గ్లాస్ హోల్సేల్ అండ్ రిటైల్ కావాలంటే వాట్సాప్ గ్రూప్ లో ఆఫర్స్ అనేవి ప్రొవైడ్ చేయడం జరుగుతుంది. డిస్క్రిప్షన్ లో ఉన్న వాట్సాప్ గ్రూప్ లో జాయిన్ అవ్వండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గోల్డెన్ రిట్రీవర్ పప్పీస్ అనేవి తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ అనేవి మేల్ పప్పీస్ అండ్ ఫీమేల్ పప్పీస్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. మేల్ పప్పీస్ అనేవి 2 పప్పీస్, ఫీమేల్ పప్పీస్ అనేవి 1 పప్పీ, టోటల్ 3 పప్పీస్. ఈ పప్పీస్ యొక్క బరువు అనేది ఈచ్ పప్పీ 3 kgs ఉంటుంది, అనగా 3 kgలు బరువు ఉంటుంది అని చెప్పడం జరిగింది. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి, చాలా మంచి క్వాలిటీ, ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు అని చెప్పడం జరిగింది. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది ఆంధ్రప్రదేశ్లో ఉన్న కాకినాడ అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఇక ప్రైస్ అనేది మేల్ పప్పీస్ అనేవి 18K అనగా 18,000, ఫీమేల్ పప్పీస్ అనేవి 16K అనగా 16,000. ఈ ప్రైజ్లో కూడా డిస్కౌంట్ అనేది కొంతవరకు ఇస్తాము అని చెప్పడం జరిగింది. ఇక ట్రాన్స్పోర్టేషన్ అనేది అవైలబుల్ ఉంది ఫ్రెండ్స్, ఓకేనా. ట్రాన్స్పోర్టేషన్ కూడా ప్రొవైడ్ చేస్తాము అని చెప్పడం జరిగింది. అంతేకాకుండా ఒకసారి వీడియోలో చూడండి ఫ్రెండ్స్, పప్పీస్ యొక్క ఫాదర్ని మదర్ని కూడా డిస్ప్లే చేయడం జరిగింది. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది. ఈ పప్పీస్ కనుక మీకు నచ్చినట్లయితే టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.